พวกนี้เนาะ หัดแนว เผื่อแนวอ่อน เผื่อหยังบ่เป็นหนังแท้เฮีย มันหั่นน่ะ นั่นน่ะ เจ้าไปเฮ็ดอันหยังขึ้นมายุบยับยุบยับ มันก็ปวดปอแปะปอแปะ เพราะว่าอย่าลืมว่ามันเลิกจังเด แผลหนังเจ้าเอาออกไปนะ มันบ่ใช่น้อยๆ ที่ขูดออกนะ โอ้ มื้อแรกกันน่ะ เจ็บตายน่ะเฮ้ย เจ็บไตหมองน่ะเฮ้ย ก็สมควรแล้ว ความทนนะ แม่น่ะ ที่ก็ ที่ว่าแม่ไปเอายาไปล้างอนามัยที่ว่าเก้าคนเนี่ย มันดีว่า มันต้องเอาออก มันต้องเอาออก บ่งั้นเป็นแผลเกิด มันก็สิหนองในเนาะ เอ้ย นั่นแหละ อันความที่ มันก็เกลี้ยงลื่นแล้วนะ แต่มันบ่คือเก่าเด้ มันเป็นหนังอ่อน มันยังบ่เป็นผิวหนังแท้เฮีย เจ้าย่างอาบน้ำเสร็จล้างแผลใหม่ มันก็ตึง ทีนี้เจ้าเฮ็ดหยังมันก็ตึง เอาตึงให้ระวังเถอะ ถ้ามันแตกเป็นแผลให้ระวังเถอะ ให้ระวังที่มันสิเปิดใหม่หั่นน่ะ มันบ่แตกดอก ครั้งแตกนะ แต่ตึงนี่มันหัดลง เข้าใจบ่ มันหัดแล้วมัน หนังมันสิยุบเข้า ยุบเข้าไง มันบ่ได้ว่าแตกจังซี้เนี่ย แม่ซ้อมเหตุการณ์อยู่เนี่ย แต่ก็ให้ระวัง มันตึง มันตึงคล้ายๆ ว่ามันอีหัดยุ้มเข้านะ เข้าใจ ยังบ้านหลังต้น เนี่ย มันอีสร้างหนังขึ้นแท้ๆ ไง แต่มันยังเป็นหนังแผลอยู่ เนื้ออ่อนบางๆ ไง เข้าใจ อันนั้นก็พยายามค่อยๆ ไป ฟ้าวไปเฮ็ดหยังให้มันฮ้อน ให้มันอึดอัดเจ้าของ บ่ได้ไปตากแดดตากหนาว บ่เคย ถ้าว่าแม่สิไปเจาะๆ แจ๊ะๆ เล่นนี่ แม่ก็ไปตั้งแต่ 6 โมงครึ่ง ตื่นขึ้นมากินนมกินขนม แล้วก็กินยาความดัน แล้วก็แม่ก็ค่อยย่างไป แล้วก็ 2 โมงแม่ก็มาบ้านแล้ว นอกบ้านแม่ก็บ่ได้ไปใดแล้ว งอมแงมแงมแงมอยู่เนี่ย เพราะว่ามันยังบ่ทางใดมันก็บ่ดี ระวังอยู่แล้วล่ะ โตเจ้าของนะนาง โตบ่ต้องห่วงดอกว่าแม่ต้องระวังเจ้าของอยู่แล้วล่ะ เฮ็ดแค่เฮ็ดได้ เฮ็ดบ่ได้ก็คือบ่เฮ็ดอยู่เด้อ มันนี่คือเก่า มันก็บ่คือเก่าแล้ว มันบ่มีคำว่าคือเก่าแล้วยายเอ้ย มันเกิดขึ้นแล้วนะ เป็นแต่ก่อนบ่ใช่เป็นจังซี่เด้ คันเพราะว่าหายก็หายไปเลย โอ้ อันนี้มันภายในออกมาหาภายนอก อย่าลืม โรคอันนี้อะ รู้อยู่ว่ามันมาจากภายใน เพราะว่าก่อนมันสิเป็นหั่น มันเสียบแม่อยู่แล้วล่ะ ไป ธ.ก.ส. นะ เสียบอยู่มื้อหนึ่งกับสองมื้อ มื้อที่สอง มื้อยายเวียนมาเมื่อคืนหั่นน่ะ ผูออกจากข้างที่สะดือที่ช่วงนี้เลยเนี่ย ภูมิป้องกันเขาก็ขาดหายไป กินจังอันวิตามิน อันนม อันเนยก็ได้ บ่เห็นมีอีหยังเกิดขึ้น โอ้ มันก็ซ่อยได้ปานนี้หั่นน่ะ อันนั้นอาจจะหัวใจเจ้าซื่อๆ มันหงุดหงิดกับอาการ ก็ซ่อยได้แข็งแรงปานนี้น่ะ หน้ายังอิ่มเอิบอยู่ปานนี้น่ะ มากแล้วมันบ่เห็นดีหยังเกิดขึ้น กูยังคือบ่สำบายใจกูจักเทื่อ สิแม่ก็จ่มก็ อ้าว กินทำไมเนาะ ว่าเสียงมันเสียคำ มันบ่ได้อยู่ที่หัวใจ เจ้าต้องทำใจเองอันเนี้ย มันเจ็บแล้วมันห้อยหิ้ว แล้วมาทีนี้มันก็เค็ง มันก็ตึง มาทีนี้มันคล้ายๆ มันอีนุ่มหัว ขี้ข้างขี้โครงแม่ไปเลยนะ ห่วงใจจดจ่อหงุดหงิด ผ่านอย่างอื่นไปก็ไร้ประโยชน์แล้ว ลองบ่กินเบิ่งติ จัก 3 เดือนบ่ยุบเอาปาบโลดเจ้าอะ ย่างไปก็ลืมแดก นิดๆ น้อยๆ หันมานั่งปลูกดู ตั้งแต่ไปให้มาแปรรูปใหม่เลยมึงอะวะ ว่าเจ้าของ ช่างมันเถอะ ดูแลไป มีโอกาสได้ดูแลบุญหลายแล้ว ดูแลเจ้าของนะ อายา ทำไงล่ะ คนเก่งเนาะ ผู้ใดอยู่ก็บ่ถูกตาจักคน ก็สมควรแล้วอยู่คนเดียวอะนะ โอ้โห ดีไปถืกตาได้